ހިނދުކޮޅެއް. ފުޟައިލް ބުން ޢިޔާޟް ރަޙިމަހުﷲ އެކަލޭފާނަކީ ބޮޑު ޢިލްމުވެރިއެއް. އެހެންނަމަވެސް އެކަލޭފާނު ޢިލްމުވެރިޔަކަށް ވެވަޑައިގަތުމުގެ ކުރީގަ އެކަލޭފާނު ވައްކަން ކުރެއްވި. އެއްރެއެއްގަ ވައްކަން ކުރަން ވެގެން ގެޔަކަށް ވަދެވަޑައިގެންނެވިތަނާ އެކަލޭފާނަށް އަޑު އިވެނީ އެގޭގެ ދަމުނަމާދަށް ހުރި މީހަކު ކިޔަވާ ވިދާޅުވި އަޑު. ކިޔަވަމުން ވިދާޅުވަމުން ގެންދެވީ، ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله. ﷲ ހަނދުމަކުރުމަށް އީމާންވީ މީސްތަކުންނަށް ވަގުތު ނުޖެހެނީ ހެއްޔޭ؟ އެކަލޭފާނު ވަގުތުން ﷲ އަށް ޖަވާބު ދެއްވަނީ، ބަލާ ޔާ ﷲ، ނޫނެކޭ، ވަގުތު ޖެހިއްޖެ. އެ ހުރިހާ ޢަމަލެއް އެކަލޭފާނު ދޫކޮށްލެއްވި. އެހެންވެގެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ފުރިހަމަ ތައުބާއެއްގަ ހިމެނެންޖެހޭ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއް ގޮތުގަ އެ ކުށަކަށް ތައުބާވުމަށްފަހު، ދެން އެ ކުށަކަށް އަނބުރާ ނުދިއުމަށް ޢަޒުމް ކަނޑައެޅުން. އަޅުގަނޑުމެން ބައެއްފަހަރު މީހުން ކުށަށް ތައުބާވޭ، އޭނާ އެ ކުށް ކުރެވޭނެ މަގު ތަނަވަސްވެފަ ނެތީމަ. އެ ކުށަށް ތައުބާ ކުރެވޭނެ މަގު ތަނަވަސް ވެއްޖެ ކަމުގަ ވާނަމަ، އެ މަގު ހުޅުވިއްޖެއްޔާ އޭނާ އެއްކަލަ ކުށަށް އަނެއްކާވެސް އަރައިގަނޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޙަޤީޤީ ތައުބާއެއް ނޫން ކަމުގަ. އަޅުގަނޑުމެން އެންމެން ތައުބާވާން ޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، كلكم خطاؤون وخير الخطائين التوابون. ތިޔަބައިމީހުން ތެރެއިން ކޮންމެ މީހަކީ ވެސް ކުށް ކުރެވޭނެ، ކުށަށް އަރައިގަނެވޭނެ މީހުންނޭ. އޭގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހުންނަކީ ގިނަގިނައިން ތައުބާވާ މީހާއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެންމެހާ މުއުމިނުތަކުންނަށް ތައުބާވުމަށް ގޮވާލައްވާފަ ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وتوبوا إلى الله جميعا أيها المؤمنون. އޭ މުއުމިނު އަޅުތަކުންނޭ، ތިޔަބައިމީހުން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވާށޭ. ހިނދުކޮޅެއް.